Hauzi, Mayam Gimapamda, Kudol Damzeri, Sarungak the Gilam. Taina Mamangaida, Ning Tawama Palami. Ning Tawa Sigi, Machanupa Makak Lerami. Machanupa Sigi Mamanaba, Ahum Kakshu Lerami. Mantri Machanupane, Senapati Machanupane, Amadi, Lamadugi Inakaira Kunba, Karbarwala Amagi Machani. Maruk Maria si Yamna Chanarami. Nong Madi Makoi Mari Mak Lam Koi Rusi Hainaduna Sagol Amamam Tung Laduna Mayum Dagi Torak Lami. Makoina Asumasum Salakpada Numit Yungba Matam Oshilagle. Matamasida Makoi Umangamada Tung Lami. Mapamaduda Sagol Singadu Punsilaga Potarami. Ngayhak Potarabada Makoi Amuk Sagol Tongkatle Amasung Makachat Kre. Numit tarum tarum tarok pada umang adugi mayai waida lai sangama lai ramba thengnari. Numit tasalak laba dudadi mapam maduda ahindu malek lasi khanari. Sagol sing adu mapam chana punchile. Mamaida makoina lai sang adugi manungda lai ningduna laiba lai ningba ama urami. Lai ningba adunadi mamit ushinduna lai ninglambana makoibu uramde. Numit pungta ta krabada makoina laisang adugi manungda maingal ama urakle. Maruk mari aduna ahing duma laisang adugi khara wangba mapamamada lek lasi khanare. Adubu lamlak nina mi ahumna tumlingai mi amana sangba. Mi adugi akakna bamatamadu loiraga amana amuk sangba. Mathang mathang pali naina sangna bada yanare. Ahanba maktada lalonba nupa adugi macha nupa aduna sangbatare. Mahakna numidangi pung taruktagina mapal taba phauba sangbatarami. Mahaki sangbagi pungpham losilaklabada mahak angakpa thaudok ama urami. Liningba aduna makutta saru ama paiduna machinda wahai khara hairaga saru aduda kalami. Liningba aduna sonkiba wahai khara adu lalonbagi macha nupa aduna loina phajil haurami. Lining baduna mantra adu hek suonba loibaga laisang adugi maikai mari makta khonjel khara tarami. Khonjel aduga loina loinana umang adugi mapham mapham khudingda saru mayam ama leng leng chalakpa urami. Saru sing adu laisang aduda mathan mathanta changsin khirami amasung lining badugi manakta leipung macha amagum paiduna leikhre. Mata madumakada ngasai makai sanglak liba nupa adugi matam loiraduna. Senapati gi macha nupa adu haudok laga mahak amuk tumthakre. Senapati gi macha nupa aduna sangba haurak paduda. Liningba adu akanba tapasya tauduna laiba urami. Adubu mahakti haukiba waridi khanghauba natabana. Liningba gi mamangda laiba sarungakta gi laipunga dugi maramda karishu khanglamde. Phiba masida matam khara haukre. Mapham adu ichik chikre. Adubu chikna chikna mahaki sangbagi matam losil lakadauraba kanda angakpa thauduk ama urami. Lining baduna saru sing aduda wahai khara solami. Wahai sing adu mana phajana phajilami. Wahai khara adu hek sonba loibaga saru sing adu mathang mathang samjinna khiduna sarugi polang achauba ama oiragle. Matamasida mahaki sangbagi pungpham losilak laduna mantri machadu haudok laga tumtha khirami. Mantri machadu mamit noira noira duna haugalakduna magi mathau taurami. Matamadu nongyai chabuk lalak laba matamni bhut pret na chingba koina koina chatba matamni ngasai makhai khonglamba sa kaisu makol ta khidre ngamna yatana khramale. Matamasida mantri machaduna laisang manungda laining baduna akanba tapasya tauduna laibu urami. Uriba phiba maduga umang adugi akoibada chikliba phiba maduga ani adu urubada mantri macha adu ki khibana masamga chap chap yunglami. Kina kina magi matam losilakle haiba matang aduda angakpa khonjel amatarami. Laining baduna manakta laiba sarugi polang aduda wahai khara hairami. Wahai khara adu hek haiba loiraga sarugi polang adu thu namak unsa mathang mathang kupchil laklami. Adubu sor honbagi bhati lairamdi
มาตามสิมักตาดามันตรีมาจ้าดูกีปุ่งพัมลอยระดูนะนิ่งเท่ามาจ้าดูหัวดกลำลักะตุ่มทักขีรมีนิ่งเท่ามาจ้าดูนะมากีปาลีลากลับดาหัวกลักลักะไม่เคยปุ่มบะก็ยิงยิงลำมีมาหน้าสุ่มยิงขีบดาไล่สังมันุ่งดาตัวรำลีบะอังกปะหัวดกอดูอูรุเรอดูบุมาหน้าอูรีบะจีบะดูนะมาถวายยาวดับกีมาตัววัดอูบดาถอยดกนะทักสารมดียิงนะยิงนะคนเจลามาสู่ตารักลำมีคนเจลาดูเหตุตาบดามหักไลนิงบาดูดาไลสินดูนะยิงลำมีไลนิงบาดูนะมานักตาไลริบะสรุปโอลางาดูดาวะให้คาราโซลีวะให้ยาดูนิงทองมาจ้าดูนะพัจิลฮอรีไลนิงบาดูนะส่วนบะเหตุลอยขีบกาไลนิงบากีมามังดาไลรัมบะสโอร์ฮอลัมดาบะจีบะดูสโอร์คาราคาราฮอลัยสโอร์ฮอลักปะกาลอยนะลอยนะนะสาอาดูฮกุลักลำมีเหตุเล็บขลักปะกาทูนามักไล่สังอดุดะกีเจนทรักลำมีตันจ้าสิดะนงาลัดุนะกวักคงลักเลยมาตุงดะมาคอยมารีมักหัวกัดลัดุนะมากีมากีสกอลทักตาตรงขัดละกามาฆ่าทรักลำมีมารุปลอยคุดิงมักจัดนะจัดนะมาคอยมาคอยนะอุกีบาดุกีมารัมดะมาจินมาจินดะดีกังทกนะดะนะมาทันมาทันตาขันดุนะจัดนะลำมีมาคอยมารีมักสุกละบะอุมังอดุพาวดุนะว่ามาเจ็ดอมาตังังนะดะนะจัดนะลำมีอสุมาสุมจัลักปะนะนุมิตยุงบะมาตัมยรักลับดะมาคอยมารีมักปุครีมาปาลามะกิมานักตาหัวบะอูปามบีเอมะกิมาคงดะปอทารามีปอทาปอทานะอูไหวะไหขระจาระดุนะอิสิงขระขระทักชินนะบะดะกิดีมาซาอดุขระขระเตขะนารักเลยอสุมนะนุงไงนะปอทานาริงไงนิงเท่ามาจาดุนะหัวดูเรย์มารุปซานาคอยบุไลนิงบะดุกิไลสังมนุงดะกะรีกุมบะอมัตตาอุรักตราไอดีอนทกนะงักลบะปวดอามาอุระอีมาดูลีเกอะดูบุไอนะลีดริงไงดะนักคอยนักคอยนะอุรักปัสิงะดูฮานะอามุกตังดีตาขี้เกนิ่งเท่ามาจ้าดูนะอาสมหัวดูรักลบะดะมายามอะดูมานะมานะอุรักปัสิงะดูมาทังมาทังลีนารักลามีมารุปมารีมักมาคอยมาคอยกีวารีตานารักะยามนะนุงไอรามีมาคอยมารีมักไลนิงบะดูนะส่วนขี้บะมาคอยนะตารักปะอะดูสังยามนะยิงนิ่งละมีอาสมนังงนาริงไงดะมาคุยกิมานักมักตาดะอุกรงามกิมานักตาสรูวมาตาบุอุรมีมาดูเทงนราบดะมาคุยมาคุยนะตารักปะมันตรสิงกัดุส่วนดุนะสังยิงนิ่งละมีอีหานหานบะมักตาดะละลอนบะนุปาดุกิมาจานุปาดุนะมานะพารักปะมันตรอดุสรูมาเจ็ดอดุดะสวลามีมันตรอดุเฮกส่วนบะลอยบะกะไม่เคยคุดิงมักตากิสรูมายามอมาขังหูดานะลักลามีอามาสุงอุคงอดุดาไปดูนาเลยรามีเชนาปฏิกิมาจ้าดูนามานาภารักปะมันตราดูมาทังดาสวลามีเฮกส่วนบลอยบะกาสรูสิงอดุมาเริงมาเริงเลงนารักเลยอามาสุงสรูสิงอดุอามากะอามากะไตชินนารักดูนามาคงมารีปานบะจีบะมากิหักสังพลังโอลักเลยมันตรีมาจ้าดูนามุกมันตรามาส่วนบะดาหักสังพลังอดุอุนซาปาลักเลยอารวยบดาจีบะอดุจาวระบะกายมะโอยรักเลยมาตั้งอดุดานิ่งทองมาจ้าดูนะมาถวายฮับลูระบดีพัดตนุงดาทุลักไปยายขัลละดูนะมาถวายฮับลนุชีไฮนะมารูปอัตยดูนะขันรักเลยนิ่งทองมาจ้าดูนะไฮเรียนักคอยนับพารักปะมันตรสิงอดุดีลอยนัดจุ่มเลยอามาดีสิดาพาเลไฮบะขังเลยอดุบุไอ้นับพารักปะมันตรดุกีมะกุนดีขังดรีอดุนะไอสุจางยิงดับยาดเรมาถวายเหตุฮับลูบดาไอคอยปุ่มนามักชีระกันีไฮบัสุสวยดรบาวพมามันนัตเตนักคอยปุ่มนามักอุวสิกิมาตัวนดาลอยนักาดุนันเลยูไอสุมันตราดูเหตุส่วนบลอยบกากะขลักเกวพมาดูดายานารดุนามารุปอหุมาดูอุตวนลมนักขัดเครนิ่งเท่ามาจ้าดุนัสุขระกะขลักกามันตราดูสโวลามีอะดูกาทูนามักมาสุอุตวนยาวขีรามีมิคุปอามากิมานุงดากายดูมาถวายปาลักตุนะมานักตะสจิกจ้าดูนะไลรำบะสกอลมารีดูฮัตุกลักะจักขีรามีอะดูกาสกอลสีบะอามาบุนะสุกลบะอุมังอะดูดาปุชินขีรามีมารุปมารีดูกิมันครดูนะอุสาดะนับชินดูนะสวรพาวบะฮวนดามาบักไคไลรามีอะดูบุมาคุยมารีกิอักีบะดูมักทูนะโคขีรามีมารัมดีกายดูมาพมาดูดากิทับโตครีกายดูนะคงบัตตาดับดักกีมาคอยนะกายดูพนัทท้าเครหายบักขังลบดาท
ทูนมักอุทักตะกีกุมทารักลีกัตตีไลตรดุนะมะควยมารีมะควงนะอาสุมสลักปะดะสมุดรามะปาลมะยาวรักลีมะควยนะฮีอมะขักตะตานซาดุนะลากลับดีนุงไอครานีตาไฮนะคันดุนะไลรมีมะควยกีอาวาบดุอิโชนะอุบีบกุมตันซาดุดะอปิกปะฮีอมะลากปะอุรมีมะควยยามนะวานะมะคุดไฮดุนะมะควยบุอุฮัลเลอะมะซุงไฮเจดุนะฮีอดุดะตงคัลเลขระจัลลกาโดลานอจวะจอบายามนะไลบะฮิทังพะมะมะดะทัมบีรัมเลมะรุมะรีอดุนะพะนายามนะซางนะลัมบียะมะดะจัลลมีมะตุงดะไคเทลมะเทงนะเรมะพะมะดุดะดุคานปะเรงปะเรงอุรมีอะดุบุมีดิอัมตะอุรมดิอะตุมะฮาวยอนบะดุคานกะยาอะมะไลรมีอะดุบุมีดิอัมตะอุรมดิอุฮัยวะฮัยยอนบะดุคานกะยาอะมะสุไลอะดุบุมีดิอัมตะไลรมดิสันกาลีเลยสันดีเลยเตสกอลกาลีสุเลยสกอลดีอูเดลัมบียาดุกีนักลยัดลมออยรอมดายุ่มปะเริงปะเริงตารีมีหุดทงดีลอยนะหังดุอีมีดีอมตะอูเดตาเสียงนับมาพมาดูคุณตักลันซีเรมาตะวัดูอุบดามารุมารีมักอักีบะปกหลักเลยหิงซาบิกีเลบักออยรอมกัตราขันนรักเลยมาคอยอสุมาสุมจัลลักปะดามาไม่ดาวางจาวรบะกนุงกุมบะพจนสารบะยุมมะเทงนารีมาคอยนะอสุมาสุมจังคีบดามีกนามตะไลบกีขุดัมดีพังดเรมาไม่ทังดาตระเอชุบะกาดูจังลักปะดามาสักมาตาวจังโคลบีลัมบาไลตนะพจรบีนุปีมารีขักไลรัมเลนุปีสิงอดุนะมาคอยมารีบุอุบดามาขุดังดาตาบตาบไปดุนะมาคอยมาคอยกีมาปูรอยบะโอยรนีไฮรีไลรัมลีบะนุปีมารีอดุนะมารุมารีมักปูปิจาปิทักพัจนาตาวรีนุมิดังโอชิลักลาบดามักคอยจุราจุรามากิมากิกาดาจังนักเรตุมพมกายอรบดานิงทาวมัจจานุปาดุกะลัมบาโอยริบีนุปียดุมัทมวยชกนะกัปปะอุรมีนิงทาวมัจจานุปาดุนะกัปปะกิมารัมหังลักลีนุปียดุนะคุมละอีพิจิตไลเตียงดากิอาดงนิงทาวมัจจานีไฮนะขังเจรีไอสุไลบากอสิกินิงทาวกิมัจจานุปีนีอาดุกะไอ้กิอิมานบีอาหุมาสินะหิงจาบินีมาคอยนะไลบากอสิดะมาตัมขารีกิมามังดะลาคิบันีมาคอยอาหุมาสินะอิมาอิปาอมาดีไลบากอสิดะไลรัมบะจีปะปานบะปุ่มนะมักจาดุนะลอชิลักลาบันีฮาวจิกไอ้บุตรมังไงเร่มาคอยนะคากลีบะนาคอยชูสวยเดนะจ้าครักันีขัลลุบดะอิทันตะกับจารีบันีนิงเท้ามาจานิปานะคุมละอีมาดูนะอจุมบะโอยระบดีนังบุสุไอนะหิงจาบินีนัตเตหายบสีกรรมนหายกันีนังสูไอบูสังสินนารกาสาธุคิกดับบมาลีนิงทงมาจานุปีอดุนาอตโตปะหุมาดุนาหิงจาบินีอดุกาไอเนนัตเตหายบสีไอประมาณปีเจเกหิงจาบิสิงนาจาบสีไอคอยมีโอยบนาจาบดกีสรุปลิสิงลิสิงเฮนัจายไอคอยนังอาศัยจามินาคิบะอดุตนามาคอยเปียนเดอดุนาNumidang numidang da sanga atay atay thiba chali. Aduna makwoy numidang da makwoy makwoy gi phamung da layram loy. Thazadraga adung gi marup singa du da hangbiraga khangani. Sanbi duna masi atay singda khanghan biruganu. Hingsabi singa sina ihullamatang phangkrabadi aibuhana chakragani. Matangi numita ningthong macha aduna marup ahumadu kauraduna lo na wa tanare. Ningthong macha nupi aduna hairiba.อรุณบวาดุมุนนตานารียิ่งเท่ามาจานุปียดุนะหายกุมดานะมหักนตานะอัตยาหุมาดุดีนุมิดังเดลัยตีโนงาลกะเฮกเฮกฮัลลัยอัตุกะนุมิตยุงบะพาวบะตุมมีมาวงสีมารุมารีดุนะอาหิงานีนุงทิลานีคุปนายังลักเลยมาตุงดาดีอัตโตปนุปียหุมาดุนะหิงซาบินีอัตุกะอามาดุนะอาเซียงบะนิ่งเท่ามาจานุปีนีหายบะขังเลยAdubu khana gadabadi, hingsabi singadu dagi matau karamna nanthok kadagi asini. Hingsabi singaduna ayamba matamda yumda laibana makhoi thaurang sinbada yamna kudong sadri. Ningthau machanupiaduna samudra mapanda thok thok duna higa lakpra haiduna itat tatana yenglami. Mahakti ayamba matamda marup mariaduga lairami. Amasung.Mahakna laizaba, mamaliam nayam laba, hiramani muktakaya, puraklami. Nong madi makwaina sumiyeng lingaida, hiyama lakpo uri. Makwai marina lao kongduna,
อุนนับะตานันับะขณะจับดักีฮีเอดูมาคอยรอมดานักศิลักลามีมานักเยาวรักปะดามาคอยมังงามักตรงขั้วเลยนิ่งเท่ามาจานุพีเอดูนะฮีเอดูขรักกันนะทวบิโยไฮดูนะอัทวบมีดาฮิรามันีมุกตากายาปีบะหัวรักเลยนุมิตยุงจึงไงดาไมล์มารฟูลาบนะจัดหัวกระดับนี่นุมิตยุงมามาตัมดาหิงซาบิสิงอดูหัวกลักกันนี่มาคอยนะหัวกลักลักกามารุมารีมักปูทีรักขีกันนี่พังลักตราบดาไมล์มารฟูกิลัมคุดักตาเจ้าทุรกันนี่มาดูดาเทงนักราบดีฮีเอดูดายาวริบะมีคุดิงมักอามาตาหิงลารวยมาทั้งมาทั้งอาสมทารกปนานุมิตตารุมตารุมตารกปดาตอร์บานลมดักีคอนเจลขระขระตารามีมาคอยนี่ยังทุกข์บดาหิงซาบิสิงอดูอวยรำเลยอดูบุมาตามาดูดาไมล์มารฟูดักีเฮน่าทารมบนามาคอยกติกรีมาตาไลตรดูนาแท็กซี่ชนดูนาไลฮาวเรหิงซาบิสิงอดูนาลาวร์อีนาฮักนามายามาดูนาทันตาจะทุกลูระเกระมาคอยนี่ลาวรักปะดูมายามปุ่มนามักตาระบดายิงทงมาจานุปะดูนดานัตนามารุปอหุมักมาคอยกะลอยนารักลีบีอดูบุจิงนารักลามีอดูบุนิ่งท่องมาจานุปาอดูนาดีไลมีนารักปนีนานุปีอดูตัสเซงนาหิงซาบินาเตไฮบักขังลามีอาสุมาสุมทารักปนามาทั้งกินุมิดกีนุมิดังไวรัมดาฮิทังพ่อมามาเทงนารีฮิทังพ่อมาดูดามารุปมารีอดูเนนุปีอดูเนทำบีรัมลักกาฮีอดูท้าวครีมาคอยมังามาควงนับพนาทับนาจัลักเลมาปุกไงดักีมาควงนับทับนาจัลักตาบันเนอามาดีนุปีก็โอยบันเน่นิ่งเท่ามาจานุปีอดูยามน่ะจกทารามีขระจัลลกะมาคอยอุปามบีมากินมาคงดาพอทารามีมายามน่ะพอทานาริงไงอธุมาหาวขระไลรุนบะลลวนบักีมาจานุปาอดูจัดเครอดูบุพนักวิรักลาบะพาวบะปอดไลบะจัดขีบะนุปาอดูหลักบะมาไรขีดเรลักมันระดุน่ะมาทั้งทีบะจัดนาบะดามาไม่ดานิ่งเท่ามาจานุปาอดูกะนิ่งเท่ามาจานุปีอดูกะตามังไงรักเลยมาทั้งดานิ่งเท่ามาจานุปาอดุสุมารูปสิงทีบจัดเครย์สมดานิ่งเท่ามาจานุปีอดุตามังไงฮาวรีอาสมดานะมารูปมารีปุ่นนะอุณาดุนะหิงซาบินีไฮนะขันดุนะนิ่งเท่ามาจานุปีอดุดักีนันทกลักะมารายบากปางเครย์จัดขีบะมีเอมาตาหลักตรบดานิ่งเท่ามาจานุปีอดุมาทันตะไกเทลมดาจัลลักเลยมาตามขระไล่ระบะอิมุงอมาดาจังจะฟอมลาวรำลักะมาหากสุสหรปางนะมารุมารีทีบจัดเครสหรยาวรบดามานะมากีอายาวบะสนาลุปะมาลจังปุ่มนะมักโยนทกตุนะพัจระบะยุมามะเลเซรีอามาดียามนันนุงไงนะปาเลมาไม่ดะมานะสหรดุดะเลยบะมีคุดิงมักสิงนะสิงนะดุนะจะบอร์สานะบะหรักเลยปนทาดีอปูบะนะไปซักเขาจาวมาปีนะบะอาสุมนะสิงนะบะดะมารุปหุมดุสุยาวเครปนทาปีบังกำดัดนะกระชุ่มชังดัดทำเครมาไม่ดะนิ่งเท่ามาจ้าดูชนะบดตารีอาหารบดดีมาทั้งสานาสียานันนะบะนิ่งเท่ามาจ้าดูบูถอยฮัลเลอันนี้รักสุรักบดกิดีทั้งนะนิ่งเท่ามาจ้าโนปาดูปังปัวดับปัวรีมาไม่ดะไปซาปีนิ่งไงเลยรักตรบดะนิ่งเท่ามาจ้าโนปาดูสูอาวาบดตาเครมาตามาดูดะนิ่งเท่ามาจ้าโนปีเอดูนะมากีอาวัยเป็นมาสักตักทกเลยมารุปอหุมักกระชุ่มสังดักีเล่าทกลารีมาคอยปุ่มนามักอมุขันนาสักขังไม่ขังนาระบดาฮาราวบกิงงามไข่เลยนารัมดรีนิ่งเท่ามาจานุปาดุกีมามามาปาอันิมักมามองนุปีอดุบุตารามตารามนาโอเครีอมาซุงยามนาเจ้านาลุฮงเครีลุฮงลาบมาตุงดามาตามขระเลยระกามารุปมารีอดุนามาคอยนาเทงนารักปะไลนิงบาดุดักีหิงซาบิฮัดนานาบะมันตรตามลุรีมันตราดูพังลับดานิ่งเท่ามาจานุปีอดุกีมาปามลำดำดามาคอยลอยนาจัดขีรามีมาพมาดูยาวรกาสรุสัยังปุ่มนามักคมจินตัดสินดูนามีอวยนาอมุกหิงกัดฮัลเลอาสุมนานิ่งเท่ามาจานุปีอดุกีมามามาปะบารีสัมบันปุ่มนามักอุนารีมาพมาดูดานุงไงนามาตำขระเลยรำลักะมารุมารีอดุเนนิ่งเท่ามาจานุปีอดุเนมาคอยยีเลบักตาอมุกฮัลักดูนานุงไงนาปานขีรามีมายามกิดามักตาปุจารักลีบะพุงกาวารีอัปังอดุงไอคุยระบกิมาตามามาดาอภิปปะคุงกังอามาดาสูบานอมบะยามนักกันบะอิมุงอามาเลยรามีอิมุงดูมิสิงยามลัมเด
มามามาปาอามาสุงปักขังพาระบะมาจ้าอันนี้กะมาคอยมารีขักตันีมาคอยกีมาปังกัลนาสุจัดุนาเล่าอินคอลดาท่าบะพาวมาสุงมาให้มารองนาหิงนันบะหัวนาจับบะอิมุงออยรมีปักขังอันนี้ดุกีมานุงดาไม่ยามบดุนาอาดุกยามนาปังบะกีมาติกมานาวนาให้สิงลามียามนาวานาอิมุงดูเซมกัดนาบะขวดน่าจะรำบะมาปานะเลยคิดระบัดตุงดะมามาสุตัตตนานาบดกีมาปังกลยามนาสนจินครีมารมาดูนาเฮาจิกตีลูกชิลลาวรังกีทบักซีมานาวนาตาวรมีนงมาเมรากีทายายดะมานาวนามายามบับูมาคุยกีจักเฮาพงมาปาลสัตลบราไฮบดูยิงลุนบะลบุกตะทารมีมาซาดีกันนาหักจ้างงำดระบะมามาบูเซนาบดกีจะถกปะยาคิดเรอปังบะมายามบะระบุยอรกปะมาตำดะทมวยกายเครซาวนิงบะนะสวรพีพีโฮลามีมารมดีจักเฮากีอมูบะมาปาลสิงอดุหายิงมาทีนีไฮนามาฮักนาเลาเครมามังดะอปังบะดูอดุกุมบะพาวมะคัลอมุกตะสุอูคิดริบะนีมหากอาสาวบกลอยนานาอสางบะวาเจตอมาไปดูนาพ่อสิงดูตุมนาไฮเดลามีอปังบะมายุมดาลักเลลาบุกีพ่อนาออยรำลีบะพิบัมอมาดีมานาตาวรำบะทบักปุ่มนามักมานาวดาตัมลามีจะฮีจุปะสุจักีบะทบักมหิอะเรมบะตาตาเรขัลลุบะดามานาวดูกับขีสหีดูมจินมานาวกีพ่ออิโรกโลกิดเรมาทังกีจะฮีดดีมาคอยมิงวนดกีปูลังดุนาซานันนบะหัวนาบดะยามนาวารมีอดุกีมาทักตาอสวนบีมามาเซนดะบัสุยาดรบนีมานาวนุปะยุมดกีคงกับขุบัยอมาพาวบะจะทกปะงำดรีมายามบบูสิงจันนบะอามดีลบุกีทบักตาวนันบะทาบะตารมีมามานาหักซังขจิกตังนุงไงนอุบันนุมิดอมดะมานาวนุปะมายามบะนะตาวริบะลบุกิทบักสิงอดุยิงนบะกีจัดนันบะทาวรังตาวรมีมหากนะมายามบะดะอสุมนะไหรมีตาดะฮาวเรนนุมิดนะวาโตลมลักปะมาตัมดะอิมาบุสุมังดะนุงสาดะปุถกตุนะคุเดงดะพมัลลกะอิสิงอสาบะนะอิรุจบิยูอักังบะพีหงดกฮัลลกะอิมุงดะอมุกปุสินดุนะนุงไงนะปวทาฮัลลุอิมานะจานิงบะเอ็นซังหังลกะทวงูไอสุงันตะการกิอสุมนะไหรมลกะมะนาวนุปาดุจัดเครอีกุยกุยดะนะมายามบะไลรังดะซะพูทังกะตุนะอิสิงซาวันบะฮอคีนุมิตนะวาตอนลมลักปะกะนุงชาสุยะคะลักเลอปังบะมะปานดะมะมาบุปุทอกตุนะสุมังดะทัมบะคุเดงดะพัมหัลลามีจีจีสาวบกีมาคอลทอกลีบะซาพูกีอิสิงดูอปังบะนะมะมากีมะทักตะไหทักเรมะมาดูลาวบังัมดะนะมะคงพริ้นพริ้นกาวรัมลกะสัตติงทอกเรมายาสุลาวนะกาทอรักลีอาหารบดาอปังบะนะมะมาดูอิรูซาบดานุงไงบดากีนกลีบะนิคัลมีอะดูบูอิเรงเลงคิดะบะมะตาวอูรกะซีเรไหบะคังลักีมานาวนะสวยดนะใจเรกันิคันบดะทวายยามนาวารมีมามาบุอักังบะพียมานะคุดักตะหงดกปีรกะมาสัมสุภาษณะหาตกปีเรอดุกิตุงดะอิงโคลกิจุรักตะปุชินดุนะสูดังอารกะพมหัลลมีมานะจุครบะจุกุงกีมาปยมะมามากิมามังดะทำเลมานาวลบุกตะกีการักเลยาวรักปะกะมายามบะดะมามากิพิบัมหังลามีมามาอิรุไมทะจับะลอยระกะจุรักตะพัมดุนะจูตุปลีไหนะมายามบะนะคุมเลยมายามบะกิวาตาบะดะมานาวกับครีมามาสวยดะนะสิรัมลกะนีไหบะคังครบะนีมหากนะจุรักตะจังดุนะเยงลุบะดะออนทกปะมะตาวออยรัมเลมามากิหักจังกิมะพัมปุมนะมักอิสิงอะซาบะนะปอกปะกิคุดัมเลยเรมายามบะนะสาวรบะอิสิงไหทะระกะมามาบุฮาลิบะนีไหบะคังลบะสุ
กรีตรุกันีขรัจใจบันนตนามาจิลมานาวดูคุลกีอาหารสิงตากตุนาฮาวนาบีปังทุกนันนบะกุยเจียนเจลามีมายามบะอปังบะบูมานาวนาคุปนาเซนารามีนวงมาดีมานาวนาจากทงลิงไงทุมจะพูดะเยียงลบดะทุมมารูอามาพาวบะยาวรัมดรีมายามบะดะปายอามาปีรกะทุมสังดกีทุมไลรุนบะทากีอปังบะดูทุมไฮบะวะไฮกีคอนทกจุมนาไฮบะไฮรัมดีทุนไฮมานาวนาฮันจินฮันจินตากลบะตุงดะมาจินดะทุมทุมทุมไฮรกะจัดครีอนทกปนีลัมบีดะคุดีทีบะดกีอปังบะอุปรักนาตุรามีฮอกัลลักปะดะไลรุกะดะบะปอดกีมามิงกาวครีมุนนานิงซิงลบะตุงดะทุนทุนทุนไฮรกะจัดคิรามีทุมซุงบะกียุมยาวระบะดะปายมะปีดุนาทุนคาราปิยูไฮรุเรอาหัลดุนานิงจวนดะปอบปอบพูดุนาภากีตาวรกะทุมมายโอมามะปีรักลีอปังบะทุมปูดุนามายุมดะลากลีลัมบีดะสจิกจารัมบะสะโกลละมะนะมังโอนดะเยียงละกะกันนะคงละมีสะโกลนะทุมจากีไฮรีสวยดะนะมุนคิบะตาเรคันดุนะอปังมะนะทุมมะยอมดุปุคริกีทงกามะคาดะอิสิงมะนุงดะโลชิลละมีไงฮักเลระกะสะโกลจัดครีอปังมะนะทุมเลาเกไฮดุนะมะคุดนะอิสิงมะนุงดะหุมลุบะดะงาเซปอะมะพาเรทุมดีพังคิดรีทุมจาบดะมบุกปิดทัลลบะงาเซโกโกคงลมีอปังบดุงาเซปูรกะลากลีมานาวนาทุมไลรักตรบดีไกดาวเรหังลุบดะงาเซปอมาอุลักขีมดุทุมนาอ้อนบันีไฮรมีซาวนิงมันบดะกีมานาวดุนกทกรีนุมิตุมจิลมานาวสัมพุทจาดุนาเลลมีApangba mayambabu manawna yamna nung shirami. Ayuk ama labukta chatlamdaida manawna hayrami. Tada nang chakthong lamu, enchang di pangkhok iro lamu. Apangba na haugada ba manba pangkhok thibada inkholdagi di phajade haiduna. Khongbanda hauba lamban lep thumba apakpa maka ani hekluraga iro lami. Manawna karakpa matamda chakthongba loiramle.Machil manao nye taana phamdu na chaaba haurakli. As loire loire, insangdu leengba na makhoyanimak waangangba ngamlamdi. Machinda tin ara ara taaraga khanglami. Manaon laurai, siba taare taada, nang chelu, mama, pungyayba khoyda, hainokjom hauribani amukta heklu, madu chaarabadi leengba si phagani. Apangbadu chienkre, mangonda pung shemlamba, mama da hairui.Cholom, cholom, cholom. Oh, nang cholom yeng ni hai reko. Yengu yengu, ai cholom tau gese. Asi hai duna, ahal pung tinggalak le. Humang tana cholom tau rami. Apang badu mama na, chong pan yeng lingai leng bapakre. Manau na halak traba mayam babu thi balak lami. Mayam badu ningai dana pung cholom yeng duna lay ram le. Handak su mahak nok lami.Machil manao awaba kaya khangduna chahi kaya hinglakle. Hauzikti makhoi mayum makai paan bagi matam yawakrabani. Matanga sida manao na mayam bagi damak wajarami. Apangba nupabu karamba nupina bor oiningadage. Adubu haina bachumi maringna saba sangbai na mahangba haunade. Apangbabu laisabiya mana ngairambagum thokre.Laibak saubidu mayam dagi lauxing lauman lonchat chazat hanthabanate. Masai kongkat laba matam phauba mama mapana machabu thazanaba nupa phangkidabagi maram makok tangbadagini. Madu mana angang oiringaida sabirai manga thungkibadagini haiba miyamna khangbikide. Suk sarabi ningolni hainabagi ikaiba ngakthoknabaMama mapana maca nupi dubu apang bada thazari. Apang mana nupi mayumda yawong induna lay krabatungda manau nupasu nupi yamaga luhongduna yumbanba ngamnanaba khotnarami.
apangi nupi du mapuroi ba ningbini mirap tin ba matamda mapuroi bagi apangba matau mina khangkidana ba yamna chekchin jarami ningol na wa apangdu taru tanana leiba hainaramde makhong makut nura thangi makoki masam kabokang maraga khenade matam kuina sengdoktra ba maya du ubada manembok na hairami ato nang mangra sa silu naya du khara phajanaba apangba nungtigi mangra anganba charami manembokki yathang inbada maduda mai hauna saukhrabi ahanduna nong masu hairei ato nangsi chuhina iruzarabadi khara nan gadra khangdre apangba manembokki wadu kauramdi nongma yumgi mi pumnamak atopa khullamada luhongba yauba chatnakhirami makhoi numidang wairamda halakani ningol mawadu chathoktana leiramnaba sinarami yumduda lakngaidagi apangbana khwaidagi kiba misaksi manembokni mahak nungthil chuppa yumdagi chathoklamde numidang wairam yorakpada iruzaningbagi wakhallama phaurakle mahak manembokna chuhina iruzabagi wapham pankhibadu ningsinglakle mahak sumangda chuhi pullama thangdoklaga khuzaina kanduna mathakta haidarami ima ima loijari masa pumba napkhibana lengbayadri mahak imungda chenchillaga kangkhada thamba huidrina phajana kapthoklaba lasing pon marakta tharo tharo olami makuk maru mamit mamai masa pumba lasingna yomkhre mingselda yengbada taibangmi nataba angakpa jiba amagum uzarami maha yamna harau jarami aduga mathanta jagoi saraki yachangma matamda imungi mising thonganda waangangnaba tarakli maha manemboki misai kiman badagi khudakta sangongi yaumarakta chenchilami mahak angauba yaumarakta kulami apangmana yumda lairamdabada imungi mising koithi thinarakle numidangi saksana ba matamda su hanjilaktrabada apangba sauduna mayum hankhrama le khanarami mahaki nupi yamna nungai jaramde nongyai matamda sangolda yauhuran ba ama changlakle mana achauba yau khanbada makhong pai paiduna yenglakki machinda su lona solami khongpik khongjao khongpik khongjao huran bana apangbagi makhong tap pairaki aduga lona hairami laire sida chawi he huran ba apangbana onba yaudu lengbanda thangatuna sangondagi thorakle huran ba amamba hingda humang tap tap tana yau puraga nungsa sor phi phi honduna asum laki yamna thapna laklaba tungda turel amana mangda thalamli huran bagi pukningi wakhal mapan thorakle onthokpani turel si karamna lanthoksige kadai waidana khara thili bajano mapham adwaidani apangmana singchanba chatpada yamna toina turel du lanthok lanchin tawibasi mahak kadai da theli luri bana karamma mapham no haiba munna khanglami kiman badagi karimata lengdana lakhiba apangba huran bagi lengbandagi hairakhi mapasina khwaidagi thienbani is sidi taibang minina yamna thina pakhatkhraba huran bana apangbabu isingda langtharami aduga mathwai hingnaba chenkhre apangba irelda itingduna masagi lasingpumba lawthoknaba khotnabada yamna ningthina iruja thokhre nura phajana kokhrabani nongalakpa matamda mahak mayumda halakle yumgi misingna apangbadu nongma chupna turelda iruzarubani haina launarami nongma apangbagi nupi pikliba macha poduna lekai lana phaulangba chatki ayuki chak apangbana thongma tarami mahak nupina sinaramba thabak singadu mathang mathang kaidana asum chathaki leirangdagi chak saphu thangtharaga mataida yaiba tanjamaktada phaklang maya nakna utinnama chenduna sanarami kachin koya koichen cheliba jiba du khwaina
กรีกาวนัยไฮบะอปังบะขังลัมเดมหากตีมาดูสมุกวีไฮนะขังลัมมีอปังบะนะจีบะดูอูบะดะนูชิบะปกเตหัดนิงคีสมุบุนันทกหันคิดนะบะหดนารากะขับไปเจกับนะทาดูนะฮาดครีมาดูกิตุงดะนำทีระบะสมุวะดูกิมาไม่ไปดูนะมาปานดะปุถกดูนะอปังบะนะลาวรามีสมุหะเลไอนะสมุหะเลมาตามาดูดะนิงเท้ามานายอันนี้มามังเลยรักตาจัลลมีมาคุยพัจบะสกุลเลยรุนบะนิงเท้านะทารักปนีอปังมานะลาวรักปตาบดะมาคุยอันนี้งักนะยิงนารมีอามานะหังลักขีนุปานังตาเสียงนะสมุหัดปะงัมระอปังมานะนับปันกลอยนะนะคุมลมีสมุหัดปะบุอรูปะทับกลาตาราดุมหัดปีเกการีมนาเรขันดูนะนิงเท้ามานายสิงดูจัดครีอาศัยมาตรงใจขรรเลยรักาไล่บากอดูดาอวาบะทักดกอมาทกลมีคนงี้สมูงอรักปะดกียุมไก่กายทุเดครีมีกายตั้มทีน่าฮัดครียังไงบะจัดนัตเตมามังดเลยรำบะมีปุ่มดมักมานาตัวน่าโกรลักามาคงคู่ดะเย่ไข่รักาคงปักน่าเน็ตไข่บินีไล่บากมียามอหิงตุมบะขังนัดเรจับพมทักพมขังนัดเรไก่เทียบปุ่มน้ำมักขุนตากลันซีเครย์ไม่ไก่ขุดิ่งมักตาเตียงทานาวัยกิขอนเจลนะนิลามินิ่งเท่านะเท่านับพบะลันมิกายาท่าดูนะฮัดนับบุหดนักีอาดูบุอะไรมาตาเครย์มาคุยมาตัสุฮัลักขีเดรนิ่งเท่ากิอุปายมักขลมักขลเยียงบดะลางท่าขีอาตัวปะสมุกายาท่าดูอีอาดูบุกะริสุกานักขีเดรนิ่งเท่านะสาบาวลันบ่าวเจนดูนะลาวทุกีอาการน่าท้องทรักโลอังเอาบะสมุหัดปักงามบะมีดะไอ้กิเลสริบะลันทุ่มปุ่มน้ำมักีตั้งขายมาปีกันนี่การน่าสู้จงทรักตระบดะนิ่งเท้ามาสามักคุไลไปดูนะสมุหัดปะสนะคงเลงบะตาเรมาตามาสิดะมานายนุปะอันนี้นะนิ่งเท้าดะหังกะลักขีอินิ่งเท้าอาท่าปะคงงามดะนานายไอ้คอยอันนี้นะมาตามามดะสมุหัดปังอมบะนุปะอามาเทงเนจรามีมาบุอมุกตังกนุงดะกอขะลกะสมุหัลหันนบะกีวาพัมสีขะนะนบะตอบิยุมะนายะนิงกีวาตาบะดะนิงทาวนายะทังปิรักเลจัตลุยามนะทูนานุปะอะดุปุระอูนิงทาวกีมะนายสิงอปังบะกียุมดะยอรักเลมะตะมะดุดะมหากินุปีดีไลไคดะสิลังบะจัตคีอปังบะบุนิงทาวกียะทังมะตุงอินนากนุงดะปุรักลามีนิ่งเท่านะอปังมาดังลมีนังสมุหัดปะงามีหายบดุจุมระอปังมานะห่วยอินิ่งเท่ายามนันงไงเดอเท่าบะนังน่ะไอ้กีสมุอ่งเอาบบุหัดปีดูนะไล่บากีอวาบะกุกันบิวไอ้เนี่ยเล่าทุกขีบะมานาพังบิวนิ่งเท่าดูนะตักชิลักขีอปังบะฮาราวนะคุมละอีไอ้สวยดันหัดจักเกอฮาวจิกซาดุกระไดดะไล่บะเกอมาค่าทั้งบะจิงเจ้ากิอุมังดะโลตุนาไลรีมาพมาดูดะไก่ดงไว้จัตุนาฮัดลุบะงามกันนี่อปังนะหายังมักจัจจกันนี่อินิงเท่าไก่กุมบะนังนะไอ้งอนดะไก่เอ็มกะทายนะบะโอยรำลับะนัตรกะสาดูอุบะดะนะฮักนะกิมันบะดะกิเจลักลับะนะสาอังังโอเลหายนะขังเจ้านิงเท่าอีบุงอไอ้นะสมุดูอิดายไลนะฮัดจักกันนี่อปังบะกิวังังตารกะมาบุนับพลนะทุ่มตลบะมิสักอมาอวยนะมียามนะเล่าในชีรบะมาตามสิดาอิรักนรบะมีนะอาตาวบะอิกาลำลักปะกุมทกเรอนทกปนีโอยทกปะนัตรกะโอยทกตะบะกีวะทีดนะนิ่งเท่านะนุปาดูบุทาวรังตารุนบะมายุมดะฮัลันเครอปังมานะมายุมยาวรักปะดะมหากินุปีมาทวายามนาวานะไงเจรมีกุนงดะงังนรักบวาปุมนมักมาปูรอยบะนะตำลบดะมหักไหนิงไงไลตนะวารมีอปังบะนะนงมากะจินดะกิเจนทรักปะสมุอมบุขาใบเจกับนะทารกะฮัดขิบะกิวารีสุมังวนดะลีรักเลนุปียดุมามิตตะกิมาปีสินทารักขีปุกนิงดะโซลามีเฮอปังบะตัวลีดะโกอิมุงดะกวยเจนเจนดุนะสานะบะอุตินบุสมุนีไหนะขันครับโกฮาวจิตีนิ่งเท่ากี้ยังทั้งฮิตตกไปยาโรย
ಅಪ್ಪಂಗಿ ನುಪಿದು ಪುಂಬಂಗ್ನ ಮಹಾಕಿ ನುಪಾದ ಎಂಗ್ಲಮಿ. ಅಹಿಂ ಚುಪ್ಪ ಅಪ್ಪಂಗ್ಬಗಿ ನುಪಿ ತುಮ್ದನ ವಖಲ್ ತೋರಮಿ. ಮಹಾ ಕಪ್ಚಕಿ ಪಂಗ್ಲಬ ಮಪೂರೊಯ್ಬನ ನುಂಸಿರಬ ಮಚಾಬು ಅಮದಿ ಮಹಾಕ್ ಮಸಾಬು ಹುಂದೋಕ್ಲಂಲಗ ಮಥಂಗಿ ನುಮಿತ ತಾಯ್ಬಂಗ್ ಥದೋಕ್ರಗದಬನಿ. ಮಾನ ಕರಿ ಮರಾಲ್ ಲಂಜರುಬನ ಅಸಿಗುಂಬ ಇಕಾಯ್ನಿಂಗಾಯ್ ಓಯ್ರಬ ಅವಾಬ ಥೌದಾಸಿ ಪೀರಿಬನೋ ಹಾಯ್ನ ತಾಯ್ಬಂಗ್ ಮಪೂದ ವಕತ್ತುನ ಕಪ್ಚರಮಿ. ಅಹಿಂ ಮಮೈ ಓಯ್ರಕ್ಲಬದ ಮಂಗೋಂದ ವಖಲ್ಲಮ ಲಾಗ್ಲಿ. ಮಹಾಕ್ ಮೈ ಹೋಗತ್ತುನ ಕಬೋಕ್ ಪೊಕ್ಲಮಿ. ಕಬೋಕ್ತು ಚುಹಿ ತೋಲಗ ಮನುಂದ ಯಾಮ್ನ ಸಾಥೀಬ ತಾಯ್ಬಂಗ್ ಮೀಬು ಖುದಕ್ತ ಸಿಹನ್ಬ ಅಕನ್ಬ ಹೂ ಫುಮ್ಲಗ ಮತುಂ ಮಂಗ ಸಾರಮಿ. ಸಮೂನ ಮತತ್ ಮತತ್ ಥದತ್ಲಗ ಹಾಟ್ಪದ ಅವಾಬ ಚೈನ ಖಾಂಗದಬಗಿ ಸರು ಹೂ ಯಾವ್ರಬ ಕಬೋಕ್ ಚಾರಗ ಪಂಥದುನ ಮಪುರೊಯ್ಬದು ಸಿಜರಸನು ಖಂದುನ ಮಹಾಕ್ನ ಥೌರಾಂಗ್ದು ಪೈಖತ್ಕಿಬನಿ. ನೋಂಗಾನ್ಬಗ ಅಯುಕ್ತ ಅಪಂಗ್ಮ ಮಪುರೊಯ್ಬಬು ಗಂತ ಚಾಕ್ ಪಿಜರಗ ನುಪಿನ ಹೈರಮಿ. ಖಾವ್ ಅಸಿ ಯಾನ್ಸಿಲ್ಲು ಮಸಿಗಿ ಮನುಂಗ್ದ ಅಯ್ನ ಕಬೋಕ್ ಮತುಂ ಮಂಗ ಹಾಪನಿ. ನಂಗ್ನ ಉಮಂಗ್ದ ಹೊರೆನ್ ಸಮೂದು ಹೆಕ್ ಥೆಂಗ್ನಬಗ ಕಬೋಕ್ಸಿ ಚಾವ್ ಪಂಗಲ್ ಹಾಕ್ನಬನಿ. ಸಮು ಥೆಂಗ್ನದ್ರಿಬ ಫಾವದಿ ಖಕ್ ಚಾಬ ಯಾದಿಕು. ಅಪಂಗ್ಬದು ನುಪಿಗಿ ವಾ ಮುನ್ನ ತಾರಮಿ. ಮಹಾಕ್ ನಾಕಂದ ಖಾವು ಯಾನ್ಸಿಲ್ಲಗ ಖಬೈಸೆಗ ಪಾಯ್ದುನ ಸಮೂ ಹಾಟ್ಪ ತೋರಕ್ಲಿ. ಅಪಂಗ್ಬದು ನಿಂಥೌನ ತಾಕ್ಪ ಉಮಂಗ್ ತಮ್ನ ಲಾಕ್ಲಮಿ. ಉಮಂಗ್ ಯೌರಕ್ಪದ ಮಹಾಕ್ ಅಸೋಂಬ ನರಕ್ ಸಿಂಗ್ಲಕ್ ಲೈಮಾಯ್ದ ತಾರಿಬ ಉನಾಸಿಂಗ್ ಹೈದೋಕ್ ಹೈದೋಕ್ತುನ ಫಟ್ರಬ ಸಮು ಅದುಬು ಥಿರಮಿ. ಲೈಮಾಯ್ಗಿ ಮಖುಲ್ಸಿಂಗ್ ಅಮಸುಂಗ್ ನುಂಗ್ಲಕ್ತಸು ಚೆಪ್ಥ ಸೆಪ್ಥ ಎಂಗ್ಲಮಿ. ಸಮು ಥಿಬ ಫಂಗ್ಲಕ್ತ್ರಬದ ಮಹಾಕ್ ಯಾಮ್ನ ಚೊಕ್ಥರಿ. ಉರುಮ್ದ ಫಮ್ದುನ ಐಹಾಕ್ ಪೋಥಾರಮಿ. ಮತಮ್ ಅದುದ ಉರಕ್ತಗಿ ಚಾವ್ರಬ ಸಮು ಅಮ ಮನಾತೋನ್ ಥಂಗತ್ತುನ ಮಹಾಕ್ಪು ಉಬದ ಮಾಲ್ಯಂ ನಿಕ್ನ ಖೋಂಗ್ದುನ ಚೆನ್ಸಿಲ್ಲಕ್ಲಮಿ. ಅಪ್ಪಾಕ್ಪ ಮನ ಅಚೌಬ ಮಯ ಅಮದಿ ಸಾಂಗ್ಲಬ ಮನಾತೋನ್ ಪಾನ್ಬ ಚಿಂಗ್ಮುಕ್ ಚಾವ್ರಬ ಸಾ ಅದು ಮಹಾಕ್ನ ಮಮಾಂಗ್ದ ಅಮುಕ್ತ ಉಜಖಿದ್ರಿ. ಮಹಾಕ್ ಕೀಬನ ಥಕ್ ಥಕ್ ನಿಕ್ಲಮಿ. ಲೆಂಗ್ಬಾಂದ ಯಾನ್ಬ ಖಾವ್ ಮಖುತ್ನ ಪಾಯಿರಿಬ ಖಬೈ ಸೆಗಬ್ ಲೈಮಾಯ್ದ ಥದರಂಲಗ ಅಪಂಗ್ಬ ಉ ಅಮದ ಯಾನ್ನ ಥೂನ ಕಖತ್ಲಮಿ. ಸಮು ಅದು ಉಖೋಂಗ್ ಯೋಕ್ಷಿಲ್ಲಕ್ಲೆ. ಲೈಮಾಯ್ದ ತಾರಿಬ ಖಾವ್ದು ಮನಾತೋನ ಮನಂ ನಮ್ಲಗ ಮನುಂಗ್ದಗಿ ಕಬೋಕ್ ಮತ್ತು ಮಂಗಾದು ಸಮೂನ ಚಾಥೋಕ್ರೆ. ಮಧುಗಿ ತುಂಗ್ದ ಸಮೂದು ಅಪಂಗ್ಮನ ಫಮ್ಲಿಬ ಉಸಾದ ಮನಾತೋನ ಲಾಮ್ನನಬ ಹೊತ್ನರಂಲಗ ಲೈಮಾಯ್ದ ಫೈನ ತೂಕಿರಮಿ. ಅಚೌಬ ಲೈಬುಂಗಮಗಿ ಮವೋಂಗ್ ಮಾಲಬ ಸಮೂನ ಇರೆಂಗ್ಲೆಂಗ್ಖಿದ್ರಬದ ಅಪಂಗ್ಬ ಉಥಕ್ತಗಿ ಕುಮ್ಥರಕ್ಲೆ. ಮಂಗೋಂದ ಥೌನ ಅಮ ಲಾಕ್ಪದಗಿ ಅಚೌಬ ನುಂಗಮ ಥಂಗತ್ತುನ ಸಮೂಗಿ ಮಕೋಕ್ ಹನ್ನ ಹನ್ನ ಸುರಮಿ. ಮಧುಗಿ ತುಂಗ್ದ ಮಚಿನ್ ತುಂಬ ಜೆಗಪ್ತುನ ಕನ್ನ ಥಿಲಮಿ. ಹೌಜಿಕ್ತಿ ಸಮು ಮಕೋಕ್ತಗಿ ಚೆನ್ಥರಕ್ಪ ಈನ ಲೈಮಾಯ್ದು ಪುಂಗಾಂಗ್ ಆಂಖ್ರೆ. ಸಾಧು ತಸೇನ ಸೀರೆ ಹಾಯ್ಬ ಅಪಂಗ್ಬನ ಖಂಗ್ಬಗ ಲೋಯ್ನ ನಿಂಥೌಗಿ ಸಮು ಅಂಗಾವ್ಬ ಹೈನಬದು ಸೋಯ್ದನ ಮಧು ಒಯ್ರಂಬ ತಾರೆ ಹಾಯ್ಬಸು ಮಹಾಕ್ನ ಲೆಪ್ಲಮಿ. ಮಹಾಕ್ ಲಾವ್ಬ ಹೌರಕ್ಲೆ. ಸಮು ಹಾಟ್ಲೆ ಸಮು ಹಾಟ್ಲೆ. ಲಾವ್ ಲಾವ್ದುನ ಲಾಕಿಬ ಅಪಂಗ್ಬ ಕೋನು ಯೌರಕ್ಲೆ. ಥಾಜಬ ಗಮದ್ರಬ ನಿಂಥೌನ ಲನಿ ಮಯಾಮ್ ಅಮ ಉಮಂಗ್ನ ಥಾದುನ ಎಂಗ್ಹನ್ಕಿ. ಸಮೂನ ಉಖೋಂಗ್ ಅಮದ ಮಕೋಕ್ತಗಿ ಈನ ತುರೆಲ್ ಓಯ್ನ ಚೇಂದುನ ಸೀರಗ ಲೈರಂಬ ಉಬದ ಮಖೋಯ್ ಪುಂನಮಕ್ ಮಂಗುಮ್ನ ಎಂಗ್ನರಮಿ. ಲನ್ಮಿಸಿಂಗ್ ಯಾಮ್ನ ಥೂನ ಚೆಲ್ಲಕ್ತುನ ಸಮೂ ಸಿಹೌಬಗಿ ಪಾವ್ ನಿಂಥೌದ ತಮ್ಲರೆ. ಲೈಬಾಕಿ ಅವಾಬ ಕೊಕ್ಹನ್ಬಗಿದಮಕ್ ಹರಾವ್ರಬ ನಿಂಥೌನ ಮಹಾಕಿ ಲೈಜಬ ಲನ್ ಥುಂ ಪುಂನಮಕಿ ತಂಖಾಯ ಅಮ ಪೀದುನ ಅಪಂಗ್ಬಬು ಇಕಾಯ್ ಖುಮ್ನರಮಿ. ಹೌಜಿಕ್ತಿ ಅಪಂಗ್ಬ ಅಮಸುಂ ಮಪೂರೊಯ್ಬ ನಿಂಗ್ಜಬಿ ನುಪಿ ಲೈಬಾಕ್ ಅದುದ ಅನಿಸುಬ ಲೈಮ ನಿಂಥೌಗುಂ ನುಂಗಾಯ್ನ ಪಾನ್ಖಿರಮಿ. ಉ ಅಕಂಗ್ಬ ಸಿಂ ಓಯ್ನೈ ಮಿ ಅಪಂಗ್ಬ ಲಾಲೋಯ್ನೈ. ಲೋಯ್ನಬದಿ ಅಪಂಗ್ಬ ಮೀಗ ಖೆಟ್ನಬ ಲೈತವನಿ ಅಸೀಬಗ.